눈썹 못 그리는 여자 보세요. 초보자를 위한 리퀴드 4중 아이브로우로 스타 메이크업 아티스트들도 사용하는 아이브로우예요. 쉽게 자연스러운 눈썹을 그릴 수 있고 방수는 물론 메이크업도 지워지지 않아요. 눈썹이 있는 곳은 위로, 나머지는 눈썹이 자라는 방향으로 그려주세요. 비처럼 눈썹의 곡선을 따라 그려주시면 돼요. 4중 디자인으로 내추럴해요. 물이 고르게 나와서 초보자도 잘 잡아요. 고급스러운 느낌으로 자연스럽게 입체적으로 그려져 타고난 듯한 눈썹으로 눈썹을 못 그리는 초보자에게 딱 좋아요. 그린 눈썹이 문신처럼 72시간 이상 유지 가능해요. 미용실 메이크업 아티스트도 이 아이브로우를 쓰고 있어요. 오늘 공장에서 직송하니 얼른 아래 링크를 클릭해서 구매하세요. 놓치면 없습니다.